원장님 늑골이 부러졌어요. 늑골이 부러진 경우에는 아주 과도하게 어긋난 경우에는 흉부외과에서 여기를 열고 철사로 이어주는 수술을 하기도 하지만 약하게 금이 간 경우에는 그냥 두면 붙어. 한 2주에서 4주 정도 지나면 통증이 많이 줄고 2달에서 3달 정도면 통증이 많이 줄면서 붙을 수 있는데 우리가 문제는 이렇게 막 움직인다든지 기침을 할 때 너무 아프니까 그럴 때는 이렇게 손으로 막아주고 관절을 구부린 상태에서 한 손으로 잡아준 상태로 기침을 하면 통증을 줄일 수 있다. 이렇게 잘 아껴서 이렇게 재채기가 나오려 그러면 하는 거를 잘 유지해주면 결국은 이거 붙을 때까지 많이 아프지 않게 지낼 수 있어.